노도 복숭을 부르러 오신 분들이니까 잘 좀 부탁드릴게요. 알겠습니다. 나 하도 불러가지고 뭐 그랬지만 영택이 막걸리 한잔 되게 듣고 싶은데. 막걸리 한잔. 우리 연복샘을 위해서. 아 예 선생님을 위해서. 연복샘. 셰프님을 위해서. 막걸리. 선생님을 위한 막걸리. 오로지 선생님을 위한 노래. 땡큐. 막걸리 한잔. 온 동네 소문 났던 찬덕부러기. 막내 아들. 장가가던 날. 알턴 위가 빠졌다면. 병실더듬실. 정말 주던 우리 아버지. 아버지. 우리 아들. 많이 컸지요. 인물은 그래도 내가 낫지요. 고사리 손으로 달아주던. 고사리 손으로 달아주던. 막걸리 한잔. 아버지 생각나네. 황소. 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 황소처럼 일만 하셔도. 잘한다. 살림살이는 마냥 그 자리. 우리 엄마 고생시키려. 아버지. 원망했어요. 아빠처럼 생기 싫다면. 반대로 그렇게 또 한 번. 황소. 송송. 돌아다 주던. 막걸리 한잔. 황소. 오. mittens. 고맙습니다.